มื้อนี้ก็จะพามาเบิ่งยางพารานะจ๊ะ ต้นที่ อันนี้ อันพักไว้นะจ๊ะ ที่ซื้อมาแล้วก็มาพักไว้ แบบว่าต้นยางพารานี่ก็บ่ทันได้แก่นะจ๊ะ บ่ทันได้พร้อมปลูกนะจ๊ะ ก็เลยเอามาพักไว้ เพราะว่ายางพาราปงสัตว์นะจ๊ะ แบบว่าปงยอดนะจ๊ะ เขาจะเอิ้นเป็นสัตว์ปงไป แล้วก็ถ้าเกิดว่ายางพาราของเฮาใบบ่แก่แฮง ถ้าเฮาเอาไปปลูก แล้วก็จะทำให้ต้นยางเฮา ถ้าเกิดแดดมาแฮงก็จะเฮ็ดให้ใบยางเฮาลวกเนาะจ๊ะ นี่ใบยาง อันนี้ นี่ใบยางนี่นะจ๊ะ สองต้นนี่ คงจะเป็นแบบว่าโรคใบด่างจ้ะ เอามาปักจำไว้ แต่ก็คงจะเอาไปปลูกเลยจ้ะ เพราะว่าเอาไว้ในนี่นี่ เป็นโรคใบด่าง เป็นจุดจังซี้เนาะจ้ะ นี่ จักสิเอาหยังใส่ ก็เลยได้ใส่ปุ๋ยอ้อมต้นนี้นะจ๊ะ ในถุง แต่ว่าก็บ่ส่ำเฮาเอาไปปลูกเลยนะจ๊ะ แต่ก็ถ้าฝนตกเร่งๆจังซี้ก็จะเอาไปปลูกเลยนะจ๊ะ เพราะว่าใบอ่อนแฮงหลาย เฮาก็บ่กล้าเอาไปปลูกนะจ๊ะ เพราะว่า โอ้ย เบี้ยยางพาราก็แพงแฮงจ้ะ ต้นหนึ่ง ต้นละ 50 พุ้นเด้จ้ะ แต่ว่าเฮาก็อยากปลูกไว้นะจ๊ะ เพื่ออันนี้ต่อไปนะจ๊ะ อนาคตของเฮา ของครอบครัวเฮา ทุกมื้อนี้แม่บ้านน้องปายก็มีรายได้ก็จากกรีดยางนี่ล่ะจ้ะ ก็บ่ได้ไปทำงานกรุงเทพฯคือแต่ก่อนนะจ๊ะ ถ้าเกิดช่วงนี้นี่บ่มีรายได้หยังก็จะได้ไปเข้ากรุงเทพฯพุ้นนะจ๊ะ ก็จะบ่ได้อยู่นำลูกนะจ๊ะ ก็จะให้ยายเลี้ยงลูกให้ แต่ว่าเดี๋ยวนี้แม่บ้านน้องปายก็ได้อยู่นำลูกกับครอบครัวเฮานะจ๊ะ ก็เลี้ยงวัวนะจ๊ะ เอาไว้ นี่เป็นยางพาราที่สมบูรณ์นะจ๊ะ ใบก็จะ อันนี้นะจ๊ะ ก็คงจะได้เอาไปปลูกนะจ๊ะ มื้อนี้ฝนตก ฝนตกลงเม็ด เอิ้นฝนตกรินนะจ๊ะ ก็จะเอาไปปลูกจ้ะ สองต้นนี้ก็คงจะเอาไปปลูกจ้ะ เพราะว่าถ้าเกิดเอาไว้ในนี้นี่ ย้านใบผุลง เดี๋ยวจะ เฮาก็เสียดายนะจ๊ะ เพราะว่าเพื่อเฮาสิได้มา บ่แม่นถูกๆนะจ๊ะ ต้นละ 50 บาท กว่าจะเอาไปปลูกพร้อมกันแต่ทีแรกหั้นนะจ๊ะ ใบบ่ทันได้แก่ เฮาก็ต้องพักไว้ก่อนนะจ๊ะ เฮาก็ใจเย็นๆ เพราะว่าปีนี้ฝนดีแฮงนะจ๊ะ อยู่ในนี้ก็เหลือประมาณ 30 ต้นนี่แหละจ้ะ ซื้อมา 200 กว่าต้นแล้วจ้ะ งบส่ำนี้นะจ๊ะปีนี้ ปีหน้าจั่งสิว่ากันใหม่นะจ๊ะ เฮาก็ต้องเอาพอประมาณนะจ๊ะ ในการเฮ็ดหยังเฮาก็ต้องกะว่าเฮาอันนี้สิได้ส่ำใดนะจ๊ะ ทุนเฮาสิส่ำใด นี่ล่ะจ้ะ ยางพาราที่รอปลูกจ้า ส่ำนี้ล่ะจ้ะ